밤에 수위 채널 브레이더면 알음에 메일아마크냐? 밤에 수위 채널간이 브레이더리 쪽에 지지카마로 사이드 마마드라마오예 옛노미디마 아빠소래 세웬사웨자란리에 아빠잉아고 댄사비도마 쳬바리크냐? 저러와로 댄사두 고소베 쳬바리 고문이 시위 캄마마 루 알음 삐라네 마네자 더 켄타모네두 캄마레고 뚜웬라게레 고문이의 롱간 케이사예냐 တို့တက်အောင်မြင်မှုများကိုတာဝန်ရှိသူများကတအုပ်ပြီးတအုပ်ညီနိုင်ဆွေးနွေးတင်ပြပြီးတာနဲ့သူကဒီကုမ္ပဏီကြီးရဲ့ခုထက်ပိုပြီးတိုးတက်အောင်ရည်ရွယ်ခိုင်မာတည်မြဲအောင်ဘဝကူညီလက်တွဲသွားကြဖို့ကိုတိုက်တွန်းနှိုးဆော်စကားဆိုပြီးညီကုန်းချုပ်ပြောကြကထိုင်ကုန်းမှာပြန်ထိုင်ချလိုက်ပါလေမန်နေဂျာကတဖန်ပြန်ထားရက်ကအစီအွေပြီးဆုံးကြောင်းကြေညာလေးတယ်ဒီအစီအွေမှာနောက်ထပ်ညီနိုင်ဖို့ ဘာကြောင့်ကိစ္စမှာမရှိရဘူးလို့ကျမထင်ပါတယ်။ဒါဆိုရင်နောက်ဆုံးအနေနဲ့ကျမအတိပေးပြောကြားလိုတာကတော့ကျမတို့ကုမ္ပဏီကိုလုံခဲ့တဲ့3လကအလုပ်ခက်လိုက်တဲ့ဝန်ထမ်းအသစ်ဖြစ်သူငိမ့်ကိုကျမရဲ့အတွင်ရမှုယာတုကတဆင့်ကျမတို့ကုမ္ပဏီရဲ့ MD ဖြစ်တဲ့ဦးနောင်လက်ကသူ့အတွင်ရမှုဖြစ်ယာတုတုံ့ပြန်ခန့်လိုက်ပါပြီဆိုတဲ့အကြောင်းပြောကြားလိုက်ပါတယ်ရှင်။အာမေရိတန်တွေဂျိုင်းတူထွက်ပေါ်လာပြီး လက်ခုပ်တန်တွေလွှင့်ပြန်ထွက်လာလေတယ်။ငင်းရဲ့အနီးနားမှာထိုင်နေကြသူတွေကငင်းကိုလက်ဆွဲနှုတ်ဆက်ကြဝမ်းသာကြောင်ပြောကြတာကြောင့်အံ့ဩနေမိရမှတတိဝင်သွားပြီးပြန်လည်နှုတ်ဆက်နေရတယ်။ခဏကြာမှာတော့အခမ်းအနားမှုကထရက်ပြီးကျင်ညာလိုက်လေတယ်။အားလုံးပဲအစီအွေပြီးစီးပြီဖြစ်ကြောင်းကျင်ညာအပ်ပါရခင်ဗျာ။အားလုံးကိုနေရာကိုပြန်ထိုင်ကြရတဲ့ငင်းရလည်းစပွဲရှိရာကိုလှမ်းလာခဲ့တယ်။ သူမထိုင်နေကြခုံမှာစီနီယာစတက်မက်စပယ်ကဝင်ထိုင်နေလေတယ်ဟင်မက်စပယ်ကငင်းခုံမှာထိုင်နေလေဟဲ့ငင်းရဲ့ဘော့ဆရဲ့စက်ကက်ထရီကဘော့ရုံးကမ်းမှာပဲနေရာယူမှာပေါ့ဘယ်နဲ့ဒီခုံကိုပြန်လာရတာတော့မမမော်ရင်ငင်းကိုကြည့်ပြောပေးပါဦးဟုတ်တာပဲငင်းရဲ့မသွားရဲဘူးလားလာမမမော်လိုက်ဖို့ပေးမယ်ဒေါ်ခင်တက်မုံကငင်းလက်ကိုဆေးပြီးတော့အပေါ်တက်ကိုလိုက်ဖို့ပေးလေတယ် ဝမ်းသာစိတ်လှုပ်ရှားနေရကြောင်းငင်းရဲ့လက်ဖြားတို့ကတုံ့ပြန်အေးဆက်နေလေပြီ။ဟုတ်တော့လက်ဖြားတွေလည်းအေးဆက်လို့ပါလား။ငင်းလေငင်းကောင်းရလား။ကောင်းပါတယ်မမမော်။ငင်းငင်းစိတ်တွေအရန်လှုပ်ရှားနေပြီလို့ပါ။ချစ်ရလေငင်းရဲ့အလုပ်ကြိုးစားလို့တာဝန်ကျေလို့အခုလိုရာလို့တိုးသွားတာပါ။ဒါမျိုးကစိတ်လှုပ်ရှားစရာမကောင်းသေးပါဘူး။မမမော်နော်။အပြိုးကြီးဖြစ်ပြီး ဘာလို့ရှောက်စနေရလဲမဆပါဘူးတော့တော်ကြသူ့စကက်ထရီကညနာရေးပြီးဝင်လာမှဘာဖြစ်လာလဲဆိုပြီးဘော့စ်တော့ပေါ့မှာကိုတော့ကြောက်ပါတယ်ကဲသွားပြီနော်ဒေါ်ခင်တက်မော်ကငင်းရဲ့ပါလေးကိုဆွဲလင်ပြီးပြောလိုက်ကပြန်ဆင်းသွားပါတယ်စိတ်လှုပ်ရှားမှုကိုတီးနေအောင်အားတင်းလိုက်ပြီးတကားကိုခောက်လိုက်ပါတယ်ငိမ့်လာဝင်ခဲ့လေတကားကိုအသာတွန်းဖွင့်ပြီးဝင်လိုက်တယ်ဦးနောင်လက်ကဖိုင်တွေနဲ့အတော
congratulations มาเนี่ยเราจะตะคุบเจอเจนน่ะก็ทีเนี่ยซะบิยုံเปลี่ยนกูกูก้าเนี่ยเว้ยนี่ไล่ย่ามั้ยสู่ดาบาเว้ยโหถ้าก็တော့มันเนี่ยมาเนี่ยนี่ไอ้ลูกซะซิงเกเรก็พรีซีซั่นไปโลไม่ย่าโลนี่ไล่ไล่ก็กูณเส้นตรงเส้นซีเนี่ยราหมูอเมียเองเปลี่ยนเอาจักเกเรมะหุล่ะอะคุไกซะก็ญิ้งแน่กูอ่ะแลนจอตะคุเเละมานี่จ้ะတော့กูก้าเนี่ยเปลี่ยนน่ะเส้นเปียบาเร ပါမဆက်ပြဖို့မကြိုးစားပါနဲ့ဟုတ်ပြီလားကဲဟိုမှာငင်းထိုင်ဖို့ခုံမှာသွားထိုင်ကြည့်သူမကထုံးစံတိုင်းခေါင်းငိတ်နားခံလိုက်ပြီးအခန်းတောင်နားမှာရှိတဲ့စပွဲကောင်ရှိရကိုရှောက်လာခဲ့တော့တယ်ကွန်ပျူတာဘေးခုံပေါ်မှာရှိနေသည်ကနေရဲဆွဆွနေတဲ့နှင်းစီတစ်ပွင့်သူမကဦးနှောင်းလက်ရှိရကိုလှမ်းကြည့်တော့ဦးနှောင်းလက်ကအလုပ်ရှုပ်နေတယ်သူမကနှင်းစီနီလေးကိုကောက်ယူကြည့်လိုက်ပါတယ် တဲ့အောင်မြင်မှုအတွက်တတိယမြောက်နင်းစီဆိုပါလားမင်းဘယ်ကနေဘလို့ရောက်လာပြန်တာလဲနင်းစီလေးရဲ့ညင်းတယောက်တမောတစ်ချက်ကိုသာတိတ်တိတ်လေးကြိတ်ချလိုက်ပြီတော့တယ်။အော်ညင်းရင်ရှင်းစရာကိုကိုဒီဖိုင်တွေကုသိမ်းပေးပါအောင်မနှက်ပြန်လေးလံပွဲသွားဖို့ရှိတယ်အပြတ်မှောင်မဲလို့ညင်းမမေကိုမှားလိုက်အောင်တော့တော်ကြာစိတ်ပူနေမှာဆိုလို့ဟုတ်ကဲ့ပါဆရာ
tua aluminium biru ko sepuin bilai pani. Ni ya pani ko jubi, anjur ide ma, tidak sah si teh bilai de. Supui tu ejangno ne lecang ni ko tu ngaji ni bilai. Salai jano, di lekali ko bawa tersang, pani ji kain kuen ya ye pin, di bawa ma, lupa jo nama di cawa bi. Siya, he, di bawa teh amalase, eh. เนี่ยสบายดามาปงทาร์เลยสาวจะเช็คกูไปเลยสิตัวแล้วได้อะไรได้จ้าใจมีก้าจำบอกว่าสาวจะชัวร์ชอบขนาดเจ้าจ้ากูเลยฮะสอรี่เนี่ยกูมาตัวเลยเอ้าเรียกเสียวมาไม่ต้องยาดิวฮู้ล่ะเนี่ยเสียก้าวเนี่ยจ้าเลยลูกติงไปไม่รู้ลุไลมีดามาเนี่ยเนี่ยกูไปก้าวเลยไหมจำอะไรเสียเนี่ยไปก้าวเลยป่ะไหมเนี่ยเอาด่าจ้าดูทันจ้าก้า สาวบอกเลยเอาตัวรอตัวเล็กก็นี่เล็กเลยว่ามาเอามีตัวเลยสอรี่ตัวเล็กกูชักกันเยอะก้าเนี่ยกูเก็บขายไม่เจ๋งไปเอาตัวนั้นเรียนหนาเลยกูยังไรยาเลยเนี่ยมาดูดซาที่มีตัวยาละวะตาอยู่เจเนสันอะไรแต่ซาลิมามาป่าวเอร่ามาบ้ากูเนี่ยสาวเด็กกูจะไปว่ามาพิจารณาปีไหนปีอลูมิเนียมบิลูกูไปก้า ตัวชายก็มาเขยย้อมมีทางไหนไปแต่เด็กอาทิตย์เดียวมาเนี่ยเดินเช่นมาชีได้ยังคงได้เลยกูเนี่ยมีอาจ้าตัวเลยมั้งล่ะเนี่ยมีอาจ้าตัวเลยมั้งล่ะลูกสู้เทนี่ไม่ได้เลยอาทิตย์สุราที่รู้ไปดูดูยันนั่งลงน้ากูอาคงยังสิ่งนั้นเนี่ยเนี่ยเลยจะสาจะยาวโตเนี่ยงาทำไมยังจังกูอยู่บีท่ายังไรจ้ากูตุ้มยังไรอะไรเนี่ยเชื่อสิอ่ะ ที่มาเป็นสาวบ้านละอาแค่เนี่ยมาเนี่ยเป็นคนเดียวที่เป็นสายละเจ้าหน้าบีตัวมาจะไว้จะว่าเป็นตัวเจ้ามาเป็นแต่ก็เข้าแต่เนี่ยดูอาแค่เนี่ยกูมองมิวนายเวลาเลยเด้งานเจ้าจ้างจีกูตู้จะไว้ประมาณเจ้าไรสิตัวก็เนี่ยเชียร์จีกูชาวลากันบีเนี่ยเลยเทมาจ้างกูเลี้ยงอยู่เลยเด้งานเลี้ยงเนี่ยถ้าเกี่ยวกับมองมิวนายกูอากูเพิ่งสาวไปบ้างไหมไม่เลยสาวลายอบบ่ตัวสาวเนาะเขาเกี่ยวกับกูเนี่ย ตัวเนี่ยทั้งหมดคงก็เสียทุกเวลาไปใจเส้นเลยก็เสียผู้ยันเป็นอะไรสิเนี่ยงานตาลายไปเลยเนี่ยเป็นพี่พี่อาเจียเสียเช้าวันนี้เนี่ยถ้าไม่กลิ่นเลยเลิกมือบ้านเสียเนี่ยเป็นอะไรไปไหมตัวชายของมาเป็นทั้งชายไปเลยเนี่ยเราแอนซ์เรียมาจะไปกันแต่เช้าเนี่ยสงครามยังจะจบปีรอเห็นใครยังสติสูงเลยก็ผมว่าเพื่อนปีรอเย็บเพื่อนเสียใจไปเลย ปีมาสบายว่ามาจังเพื่อนบีทำไมกูประกันเนี่ยจะเอาเทปไปเลยบีโซนเนี่ยเข่งกูจะไปเลยเห็นใจเรามาเลยโซนเนี่ยตื่นไรเทปไปเลยนี่เลยประกันเนี่ยไปซาเลยเช้าวันเสียนี่ซาเนี่ยจะมาไปห้องมาเลยนี่เองเจ้าจะว่าซาอะไรปูวิโรกังหน้าบ่เนี่ยกูรู้บีไหมฮ่ามาลูกบ้านเนี่ยเสียนี่ไงยังจีเนี่ยมาบ่ประกันกูการทาร์ตูเล็กเอาโก เช็คเนี่ยสุกันเลยเด้ยิ่งเล็กเลยยิ่งทำมือก้าเจเนียที่ใจนี่ทำตัวสิเลยเด้ยิ่งก้าอาณาดูโลโมจิยุยประกันกูอยู่ก้าตัวสิเลยเด้ยันเช่นสายทานเลยสิตัวยิ่งประกันเนี่ยกูเห็นดูจะมีวิจะมีแค่เทปไปไหมยิ่งอารมณ์ตัวประกันเนี่ยกูพาเห็นกูมาจะมาเทปไปบ้างเลยยิ่งเห็นกูกูสาคนเสียละเช่นอ๋อยิ่งยามจะเจ็บบุลาลูกว่า กูอ่านนี่เลยได้ใช่ทำไมเห็นอยู่กับสานี่อะไรเนี่ยนี่มาไม่มีชัดเจนเองเห็นกูใช่หรอกูว่าเองมาชัดเจนเห็นอยู่ปูวิโดใช่ยังได้ด้วยนะมาไหมเนี่ยเสียมาสานี่มาสูรุใช่มาเป็นมีอะคุณรู้ไปว่าเสียแค่ยืนดีเนี่ยเจ้าอยู่ไม่ไปหรอกเจ้าท่านเองมาเจ้าเนี่ยเนี่ยบังกอบีเจ้าลูกอ่ะตัวประกันเนี่ยกูเจ้าลาเลยเด้แต่ส่งข้าสารได้เนี่ยยังได้สิเด้เห็นอย่างไรกู ตัวมีเสียงกูอยากเจ็บจริงๆเนี่ยเอ็มเป็นแม่เอ็มเชื่อมาปีตาเลยอายุก็ต้องมีเด็กเดียวพาไปละเนี่ยที่เราอยู่กันเนี่ยมาไม่เข้าไปก็เองก็ทำไม่ไหวเลยมาในสัตว์ว่าดูสาวกันสิเปล่ามีกางเลยมาเลยอ่ะเดี๋ยวดูว่าเรื่องบ้านนี่เป็นมาเลยเนี่ยสิเชื่อมาเนี่ยรู้อะไรชาบิดอทำไมสานี่เรื่องยังงูแต่ใจมันไม่จริงเนี่ยมีอะไรอ๋อ เนี่ยเช่นเด็กอาวุธนารีที่พี่ที่ตัวนี้เรา
alulu mienle barola. Seinle lan kaisane, nyeine du, kabaye pia lango, kapsien trakere. Tame sozo saye trakere amo, kama jirema, lute mishok bali. Jirena miozongo, lele jishu jare. Lilan bue sa denjema, tu nitsaide seino wo yue chabi, weyu birena, nyeine do sauni libi. Kaya taya si alama, teji meji juanai de moja, tu yo nyeima, moyiru sogon libi. Kago mountra lae, jenema, jinu subjanadru kanzani anajao. Nyanaga, jilin jungshun nilide. Mamilani, she, paulesia, konani sa songje nunga, dirobe, mori juani abeli. Nyanatama, abjongru tenari. Hotabe, edidunga, tuma wulare awanu ya wusongli, shishun sugerali. Daguro, tu mamayaji tadi tami gerago. Hoge, nye mami waresia. Eidonga, nye yen nomo nome naimu wo dwe mirai, siago analu maso mao. Guaro, amye mayane mi ware. Di mua, go tango, awanu yangle wo tare mingli te ugo, kosang bigelu, jizu di nigera. Eidinia, mobi baka tante tango toaji bima, go muni go ala, tadan sanzai, nye ne sungwe yagerali. Tu achidwe, nye tango jau toali de. Nia, Gabriel Bama Abjango Kanging Chini Line. Begumya, a twiddle lunyo near the lane, eh? Kubionari, Jayelani. Hoke, ne, Sia would give Anna Marisia. Akule, ne ingo yapu, Sia ingo jolon bima, Taguduka laipu yali. Siago, ne dangma miazi. Diki lolia, Kudre Bama Bama Jibao, ne, eh? Sagadan we take seat of yane. Moyarego, Lanti Nile, Niem Yawonoga, Siwewe. A tegomia, the Diani Lidala. Nia dega, Ningo Lamo Boyarego da, Panti Bigere Sui. Jambi Danta Manivanela Nia. Moyarago, Ning Jailai. Tiluavesia. The Bawa Diai Dai, Nemo Sansurariga, Tuhadu Shiniabe. Nia, Paya de Goma, take Sui Matabao. Kua, Murema, Wigalula, Madu. Muyarago, take netta de ne. Ngeronga soye, Muyema, Tata Solono. Mimia ku, Kanakana yada. Diwe yang yara ma, Takadali, Muyema, Toya chinzi, bombi dire. Atago ngeni aluda bo. Niem yawoniga, Tusigo, chakana yale. Do like da. Balo de lauti, a chai do ne yale. Mangle de lobe. Muyirego shaupiyare yadago, teima morali. Tumane du, neote pisoge jara, eima takuma mahokerabe. Seataga, teima jide bao shen. Seaga, komuni takulungu, usao niari du soro. Kokoko, lujilo ni nialuba. Telauti ji kanyare siazima. Tilo kalesane, jumu shiramu, nin te an omire, tekeba. Jesu bani. Aku cemaro, mui dah sembi, masuk jenah bau no. Tu hehe bapa jilai milih ni, sejak nalai dah no. Jadi ya, di depan leh jenih mumi juga, tu mama mohon lu jenih milih ni. Tu go tengah tengah cibiro, milai je haliga, atau go tu yaya pun, jahat wahsi barai. Ku bapa malu bau ni ye. Siapa malu sumpah ni, ni ngah taya mabe. Aku rau terolis sonya. โตจับช้านากงมาลูกจะเนี่ยมาลีกูเนี่ยสกาวกูน่าทำมาบ้าจงยงจีเลจีบีจ้อนเลยได้เจ้าเนี่ยงาเนี่ยตัดตัวมาลีบางจุดรูปเช็คกงวิลาแบบเช่นเราบ้าอุโนเสียเนี่ยจะไปจ้ามาเลยส่วนอินเทอร์เน็ตสื่อสารน่ามีรีชีเดมาบาลีเนี่ยเสียนานี่จ้อมีลาวะเสียกูน่าเลยว่าเลยเนี่ยยามาเดียวกันกูเดียวกูส่วนอินไปเว้ยตามยี่ไปเว้ยมิว ชีเนี่ยบิดาบ้าจีจูเต็มมาเลยใช่ไหมทีนี้อ่ะมูเรียนเต้นนี่ดูก็เองกูยังเวียนเอาหน่อยนี่มูเนี่ยเสียดมาไปยังเองกูก็เปลี่ยนไปบุบไปไหมเข้าไปละนี่แท็กซี่เนี่ยแบบจะมาไหมเสียมาเข้าจ้ายังอะไรมาเล่นมาหนีไปตัวจ้าเออมาเข้าบ่าวกูไปไล่บุบไปไหมตัวอ่ะจุดยอดสุดๆเนี่ยกูไม่เล่นจูเรกูก้าวกูเข้าไปไล่ไป
Chaiwan jaji da ku rego maunga, tai shi ma jalai li rori. Aya dwe ma tu mimi ga, tu go twa jo ni li bi. Ta apjana nao cha ni lu, mimi bhen sik bu ni da. Ho, e de pa la ra gu. Da nye, e ne wo yao. Nye de go lung, jiri so ni lu, e ne wo ya ma, ana ba li siya. Pa ana jia shi lu le nye, la ba. Ko rai nda ga pwen bini a cha, tu ma ga, tu ne tu e ne go wun lai ke ya li. Jijay khanna la le ta yin jijao, alu lu tenge zi phi la ga, nye nye na li tenyo li phi ni li rori. Nye, cha kumi mi li. Tu li a ta pyo jo ni re, nye su re mingi li la. Ho ba ni mi mi? O, ta mi li a, jay diya shi shi ne, cho lai da kwe. Ho ke, anyi ne akku lu, ti juan kwe ya ra, nye kong yu ba re, wan le wan ta wa re shi. To yin yin mi ga, ตาเรามังโอ้เนี่ยคงเป็นอ่ะแต่เช็ดจีไรบีนี่แหละกูเสกคนเลยเลยโมยี่รู้เลยสูชื่อเรื่องว่าอะไรตั้มบีล่ะอันนี้วัวซาร์จงเนี่ยเลี้ยท่าไรบ้าไปดูสิกาแฟบุบุลีต้องจ่ายรับบ่เฮ้ยล่ะนี่บ้านเจ้าอันนี้ชาวบ้านเนี่ยขนาดนี้จะมาไม่บ้าตัวอะไรบ้านเนี่ยกูเลยวัวตัวอะไรมาบ้ามัวจะรู้เนี่ยเซ็มไม่ผมบ่ตัวอะไรจีตัวเนี่ยอันนี้ทบไปเลยวัวซาร์จงโอ้ เรื่องเลวเส้นไหลไปอาการเนี่ยมาทั่วร่างกายเลยเอ็งแกมาเป็นตัวนั่นดูอันนี้ก็เต้นสาวในบ้านเลยเฮ้จีจังจ้าอันนี้ยังไงร้องอ่ะโอ้สาวหรือตั้มยี่ตั้มยี่เนี่ยตีไล่ผัดดาวไปที่เราเชื่อใจกันเนี่ยตั้มยี่เลี้ยงกูอันนี้ดูจริงๆจ้าวีตั้มยี่ตาเลยอะคุณดิชามลาดีวูตั้มยี่ฉันคนนี้ยืดตัวเรียนยันนานเนี่ยยี่ย่ากังงงท้าเลยเด้ เดี๋ยวข้าว่าไปอันนี้อะไรเสียงเสียงมาบาปเชื่อดีลูกสังคมจะพูดอะไรบ้างเลยไม่มีกูรอคุณเลยบ้างยังไม่มีอ่ะตั้มยี่ยันลูกจริงเหรอตั้มยี่ยังมิงเลยเรื่อยๆตั้มยี่ตั้มยี่เนี่ยประจำพิการมาเช้าเนี่ยเสียงเสียงมาเชื่อบ้างเนาะเขาเก็บภาษีเนี่ยน่าเลยบ้างเลยบ้ามาเสียงเสียงมาเชื่อบ้างเช่นนี้มาหนุ่ยต่อก็พิบุรีต่อเลยบ้างตั้มยี่เขาเก็บบ้างดิ ย่าเชื่อในจอมาโมนี่เนี่ยเสียดอมาเลยตัวมันก็อันนี้ก็โน้ตสับปีเสียมังบุเรกันเนี่ยจะนั่งกันเลยเชื่อเชื่อว่าเดี๋ยวมีมีก็เชื่อว่ามาเส้นจูนี่มาเลยโมริสก็โน้ตมาไว้มีมีเอ๋โมว่าใจนี่ว่าวิตามีเอ๋แต่ที่มีไอ้โมขนาดเราจะเป่าล่าเชนฮับยาจะโน้ตไม่เอาน้องเล็บบ้านนี่เอ๋ไอ้ดูยิ่งมั่วว่าเนี่ยตามีเอ๋เล่าเชื่อโมลิซาตัวมันเนี่ยเขามีอย่างว่าก็เอง เจ้าจูบีนั่นไม่เป็นข้อบ่ายดีจันโอ้ดาวมาบ่ายเสียมีมีเนี่ยตีบูจินเอซูขนาดเราเส้นไหลบ้าละเจ้าบ่มาดูว่าเนี่ยนั่งกูเรียกาเนี่ยเอ็งเลี้ยบกูกูอยากพูดจินเอามาเต็นโตอีมาเต็นโตอีเช่นเจนเนี่ยมีดามามาจับจิกเฮรามาลีแต่ถ้าเอ็งเรียกาแต่ตัวเย็นเนี่ยเส้นเลนเนี่ยบ่ายจำเป็นอ่ะเตะชาติท่ารามูเจ้าเนี่ยเต้าป่านี่เลย สาอนาคตทารีอสุนเนกละทายมาตัวเอาเว้นทางไหนดอยังก็เทวเนี่ยเชื่อเรื่องอะไรไปเลยเบลเลนยิ่งเสียบุตรคุกอาบ้ามันลูกบ้านเราเลยอาคุเบกอบีต่อแล้วเราอย่าด่าเราซานายไม่เทนเอาอวดด้วยชูเล่มันนี่แน่นอนไม่มีอาวดด่ารามาไม่หดอ่ะจะมาบีบมันเนี่ยอาหน้าเลยจ้าไม่รู้ว่าอุ้ยยิ่งไม่มีเอ็นจีดีแน่เลยยิ่งจะจีกเอาหน้าไม่เนาะ ปูจะเดี๋ยวชิดว่าละแม่ไม่ยังอาเสียมีสังรูมาชีเด็กเข้ามาทันชายเดย์เชื่อมงเจ้าเจดีเรนเน่จะทาร์เรนจีเรงาคุบมาชัดชัยเย่ปลุกเก็บเขบวยลงจีเน่ยังอันละกายาเป็นมาเราขมิ้นมีเล่เจ้าป่าเล่นเล่นในตัวเบยยังไม่เมเน่จะเอาเมียสกับเจ้าอีมาทับจะลากันเลยไอ้มาดูเรื่องมาเบยเจ้าก็ยังเกล้ามาเนี่ยแล้วจีมายังเล็กเล็กกู สกังเวนไปร้องมาจ้ามาเลยกูไปร้องมาอับจีว่าอับจีชงเวงหูชาในมาได้เลยนี่เองกูมันนี่กูอยากเอาเช่นจีเจ้าเลยวันนี้ติดดีกูกระดิบบีบีร้านเนี่ยเจ้าเข็นต้องวันนี้ไม่สบายด้วยสบายด้วยน้าหูอยากสินายอะไรไปดูเลยนี่ยินดีละลาจ้าเลยตัวอยากดูเลยตัวตีพี่นี่เลยพอเลยตัวเราจะเช่าวันนี้หรือจีโร่เสนอตัวเราเนี่ยไม่ยาวเนาะเฮ้ มามัวยี่เดชาลูกเดียวเจ้าเนี่ยจ้าทวาบิโก้ใช่ใช่มามัวเนี่ยสเปกโก้ที่นี่เลยเชลัยจุ้ยมาบ้าง
말라이 쥐 말라이 니 예. 마스베. 디네 헤마강루 테멘자 유마라우 노. 하우드게 라이사마. 나마 무메메 피메도아네요. 어. 되게 라이 쥐 마와 마스베 예. 니니나나 디나 레스토랑 마베리. 쥐우시자 짜이라. 하. 짜이데 짜이데. 고쉐베. 니야 아룽오 뿅자 노세예. 아포레 용간링오 웬라게레. 고나이 웨마. 우나올레 야우시라리레. 아카네가 오픈비 웬웬라제. 두아 냉고 노사라이바리. Good morning and happy birthday, 바니. 문의신 디네 바지 말레. 신? 시아가 디네 니 문의만 띠니레. 꼬마 며롱리 바니엘리 니에. 꼬시마 락간 타레. 니에 시비 폰디아 사롱리고. 니에 나이바레. 어, 호다베. 시아 바사진을 레. 니 디네 니레자 사진마. 마마 문의 마스베고. 앞지마 다쿠 사오 페이타바레. 시아고 봐 라이크해보 패커봐라 시아 흐흠 뭐 사러 봐오 니예 디네 고 도와지야 시려 봐 나우 정마베 사러 봐 니고요 문의래 사오 고바 비암래 니 바로 전에 뼈봐 흐흠 니 방황으로 좀 봐오 시아 시아 비래 야루네 라자가 니 뒤에 아까운송 라사오마 니 제주래 딘 제래 지내 봐라 시아 오케이 니 제네 비자 봐봐 ตุลุซยาชีอะลึกโกลุซองนี่รอเลยนี่แหละทมิซาเจิงมาญิงกะตุถันมาขวนตองอยู่เซมินิกันแลช่องยิงย่องไหนเนี่ยเรสโตเรนต์โกมะมะมอนโดเนี่ยดูถั่วตวาเลยดิซาตองซยาโรก็มาบีสกาเปียวเนซินกุบุอินลาชาบีได้ไวตาลีกะกุบุญะชาบีไปมาญิงชีโกอะชูยองเนซีปวนเลยเนี่ยกัปจาลีตะคู่โกชาบีไล่ดิเฮ้จากะอะมาโอลุติยอกกะไปคันไล่เลยวะครับเนี่ย ตุตุยอตุมาชิรอบ่าวอะมาญิงกะสุติเจ็ดตะเมยเน้นสีผู้เลโกก้าวอยู่แล้วเด้เตี้ยเปาะชวนเจ้นด้วยสตุฏฐะหมองเน้นสีเด้ทีโลเน้นสีวนเน้ด้วยเน้นสีโกมะจักขะน่ะยောက်ละตะเด้ไปได้หลูอ่ะญิงโดกุมณียาเว่ผิดมาเตจาเด้บะตุผิดไหนเล่มะมะมอนยอปั้นละทาเล่ตุโกต้วยมีเตลายเบ้ตี้มาเล่ญิงเอ้โดเล่โดโลเน่โดชุ่นเนี่ยหลี เตจาราก็ญิงโกใส่ဝင်ซาနေတဲ့မျိုးသားတည်းရောက်ဖြစ်နေမှာပေါ့ญิงအဲ့ဒီကိုတွေ့ကျင်လိုက်တာဘန်းဝင်လေးကိုကြည့်ပြီးတိုးတက်တက်လေးပြောလိုက်တဲ့ញင်းစကားကြောင့်မတ်စပေတို့နှုတ်စလုံးပြုံးလိုက်ကြတယ်ငယ်ရွယ်တဲ့ញင်းရဲ့နှလုံးသားလေးစတင်လှုပ်ခက်လေးပြီလို့အတိတ်ပဲပါပါအပြုံးမျိုးနဲ့ပါလိဘာဖြစ်လို့လဲញင်းញင်းကတန်းဆက်သမားကြက်တာလေးကိုစိတ်ဝင်စားနေလို့တွေ့ကျင်တာလားဟင်းမဟုတ်
เนี่ยเนี่ยมาตัดสายดูชีเนี่ยบิดาลูกปุ่มเรียนเรียนจบเลยจ้ะนะบ้าไปลูกไปลูกเนี่ยมาตัดสายดูชีบิดาเฮ้ยล่ะเทมท้าวเกวเมื่อสบายดูว่าเนี่ยโง่เอซิสเลนี่จ้ะลูกดีลูกเกิดสายเนี่ยปัตตานีเนี่ยโง่ยังนี่ลูกเวเทมท้าทาราดีเวยังนี่เวเมื่อสบายเดี๋ยวเจ้าเนี่ยโง่เนี่ยเจ้ามันจะเห็นเราละมาบ้าแต่ห้องสุรา เมื่อก่อนเนี่ยอยากจะกูมาเข้าไปไหมเนี่ยยังไงก็นั่งลงได้ยังอันนั้นช่างต้องตันยามาตัวกูอภิใจเนี่ยเบิกเงินไปหมดที่เนี่ยกูไปดูดูมีกูมาแล้วที่เนี่ยมาเป็นอะไรบ้างอาจารย์ก็คือจะตัวเนี่ยยังคุยกับแกอะไรมาไปไหมแต่เนี่ยจะเช่นเดียมาตัวเนี่ยยังไงเป็นเรื่องสงสัยกูยังไงไม่รู้ยังยุ่งจีนี่เลยไอ้ที่เนี่ยเว้ยเนี่ยจะเนี่ยมา ดูสุรากาเหนือเล่นจะเนี่ยแต่เช่นนี้แล้วมูสูยูชีเรียมฮู้ละยี่เล่ดูเรื่องกาลูดิอาเป้มูไอ้ดิขมมีเหนือเล่นจะลีเนเวอแต่เช่นยัดจีเนียลีนี่เราเวทีนี่เนี่ยมุ่งเน้นเชื่อเลยกูไปลงเทนต์ไปยามมาตีนายด้วยเดี๋ยวเข็นตามมูเนี่ยสบายดูกาแต่เพียงกูจีตัวเดียวจะชาร์ลีมีด้วยเองกูเป็นยาวดอกับจ้าลีกู ดังนั้นสาวลีเนี่ยมาเที่ยงกันเนื่องจากวันนี้กูจงบุรีเนี่ยกูตาเที่ยงไปเลยเดี๋ยววันนี้ฉันเนี่ยวายอยู่ละประตูกำแพงยังกูปีนี่ละไปเลยเนื่องจากวันนี้กูไอ้แม่มาเขียนเลยวัดว่าพี่เสนาเนี่ยจะเป็นอันดับจังหวัดละวายอยู่ละบาลูนี่อะไรตัวมีทำไมสาจ้าสุรีเนี่ยมีอาการในกูเวลาจะตัวมาเล็กเท่านี้เนื่องจากวันนี้ดูเท่าไรจงบุรีกูมีตัวอะไรเลยแต่เมื่อสิ่งกู
ပလတ်စတန်နဲ့တခြားစီဗီထဲတာမှုပွင့်ဖက်လေးတွေကကြွေးကြမသွားပါလေဘသူပေးထားတာတွေလဲညီမသိဘူးမမေမသိဘဲနဲ့တမေးစီကိုဒီဘက်တွေရောက်เสียလားသူမစိတ်ရှုပ်သွားမိနေတခါနာဘူးခဲ့ပြီမို့သူမပေါ်မှာမိမိကအစိုးရလိုမှသိနေပါလေစိတ်ဆိုတာကခက်သားလာမမေနင်းစီဘူးနဲ့ရရာဇဝင်ကဖြတ်ပြစ်လို့ရခဲ့တာမှမဟုတ်တာပဲညီမသိနိုင်တဲ့အချိန်မှာ စပွဲပေါ်ရောက်နေတာပါမမေဘသူပေးတယ်ဆိုတာကိုညီမစုံစမ်းရသေးပါဘူးဘာမှစုံစမ်းနေစရာမလိုပါဘူးသမီးစိတ်ကိုရင်ဖို့ပြင်ဆင်နေတာတွေကိုလည်းရက်တန့်ကရက်ပါသမီးရွယ်ကစိတ်ကိုအလိုလိုက်ပြီးပြောရမယ့်အရွယ်မဟုတ်တော့ဘူးအတီတကြဘဝတစ်ခုကိုထူထောင်ရမယ့်အရွယ်ဆိုတာကိုသိထားမှာပေါ့သူမအလန့်တကြားနဲ့မိမိကိုလှည့်ကြည့်လိုက်မိတယ်ဖခင်ဘသူကမှမိမိတွေ့ထားမိပါလေမောင်ကလွဲပြီးတော့ ဘယ်တဲ့စင်းယောက်ျားကမှလက်မထနိုင်တာကိုမင်းမင်းသိနေသားနဲ့လေမင်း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 ဘသူ့အရွယ်ပြောနေရလဲဘသူရှိမလဲတမီးရဲ့မောင်နှောင်လက်ပဲပေါ့ရှင်အိုးမဟုတ်တာဘာလို့မဟုတ်ရမှာလဲတမီးရဲ့မောင်နှောင်လက်ရဲ့မျက်ဝန်းတွေကိုကြည့်အောင်နဲ့သိတာနေရပဲတမီးပေါ်အမျက်တနိုးရှိကြအောင်သူ့မျက်လုံးတွေက ပဲမဖြစ်နိုင်ပါဦးမမေဆရာကငြိမ့်ပေါ်မှာတကယ်ကိုရိုးသားပါလေအချိန်နဲ့ရရကြောင်းပါတမီးရဲ့အချိန်စိုးနေရကြောင်းလည်းဖြစ်ချင်းဖြစ်နိုင်တာပဲဘဝကိုအုံနောက်တဲ့ပဲရွေးချယ်ပါတမီးနှလုံးသားကိုဦးစားမပေးပါနဲ့သူမကောင်းကိုခါရမ်းလိုက်ပါလေမဖြစ်နိုင်ဘူးလေဆရာလိုအစသာရရာပြီးပြည့်စုံနေတဲ့ယောက်ျားတယောက်ကသူနဲ့အစင်တန်းတူနေတဲ့မိန်းကလေးကိုသာရွေးချယ်မှာပါ သူမလိုဘာမှမရှိတဲ့အညတရာပန်းကလေးကိုလှဲတောင်ကြည့်ပါမလားဆရာတို့ကအရန်ကိုချမ်းသာလုံးပါလေမမေမိမေသိပါတယ်ဒီလိုလိုမျိုးကငင်းကိုပဲစိတ်ဝင်စားပါလေသူနဲ့တန်းတူချမ်းသာတဲ့အတိုင်းဝိုင်းတွေကပဲစိတ်ကြိုက်ရှာပြီးတော့ရွေးချယ်မှာပါမမေရဲ့ဒါကတော့တမီးချင်းလေမမေကမြင်နေတာကိုပြောနေရပါသိမကြခင်မှာတမီးကိုသူဖွင့်ပြလာမှာအမှန်ပဲ သမီးတိထားဖို့ကဟိုတယောက်ကိုစိတ်ကစားပြီးချစ်ခဲ့တယ်လို့မျိုးတော့မလုံးမိပါစေနဲ့သူ့လိုချမ်းသာတာမှန်ပေမဲ့သူနဲ့မတူညီတဲ့တင်းကြီးရင်ကျက်မှုတွေမောင်းနှောင်လက်မှာရှိနေရတော့ဒါကိုသမီးမင်းမထားမိစေနဲ့အိုးဘာမှန်းတည်တည်ချာချာမသိပဲတစ်ဖက်သက်ထင်မြင်ချက်တွေမပေးပါနဲ့လားမမေငြိမ်းရှက်လို့ပါမမေကသမီးရဲ့နှလုံးသားကိုဦးစားပေးတဲ့အကျင့်ကိုကြောက်စေချင်တာပါမမေရဲ့ သမီးရဲ့နှလုံးသားကိုဦးစားပေးတဲ့အကျင့်ကိုကြောက်စေချင်တာပါသမီးသူ့ကိုပျော်ရွှင်စေချင်ပါတယ်သမီးသူနဲ့သာလက်တွဲခွင့်ရခဲ့ရင်မိမိသမီးတသက်လုံးစိတ်ချမ်းသာရမှာအမှန်ပဲသူမကငြိမ်သက်သွားတော့တယ်ဘာတွေလဲကောင်းချုပ်လိုက်တာနော်မောင်ကိုတတိယနေတဲ့စိတ်ကူးလေးတွေတောင်ပဲစီလွင့်ပါကုန်ပြီလေလွမ်းတယ်မောင်ဒီလိုလာသားတဲ့ညတွေမှာမောင်ကိုနင့်နင့်တဲတဲ့တတိယလွမ်းဆွနေတာအမှန်ပါကွယ် မနက်ပြန်စမ်းတဲ့မှာဖိဖိဆုံးတာလေးနေပြစ်ပြီမို့ကုမ္ပဏီဝန်ထမ်းများကိုစွန့်ကြည့်ဖိတ်ကြောင်းလိုက်ပြောပြရနေသူမကရုံးခန်းတွင်းကိုဝင်လာခဲ့တယ်လက်ထဲမှာအိတ်နဲ့ထမင်းချမ်းကိုဇပွဲထမ်းမှာတင်လိုက်စဉ်ဇပွဲပေါ်မှာကြက်သွေးရောင်ရင်းရင်းနှင်းစီပွင့်လေးကိုတွေ့လိုက်ရတယ်အိုးဘလို့လဲအခုချိန်ထိပန်းပေးတဲ့လူကိုစုံစမ်းရမရသေးတာမို့ရှုပ်ထွေးနေတဲ့စိတ်တို့နဲ့ဘောင်းကဆင်
ပြင်းစမမြောက်နင်းစီဆိုပါလားဒီနင်းစီတွေရဲ့ပိုင်းရှင်ဟာညင်းရဲ့ခြင်းတွေကအကြောင်းအရာတွေကိုကြိုသိနေတယ်လို့ပါပဲလားအိုးပန်းကလေးရဲ့မင်းကိုဘယ်သူများလာထားသွားပြန်လာလဲကွယ်ချက်ကနေပွင့်သွားတဲ့တကားတန်ကြောင့်အခန်းဝါကိုညင်းရလှဲ့အကြည့်ဦးနောင်လက်ကဝင်လာလေတယ်တင်းရင်လေးနဲ့ဟန်ရှိတဲ့မျက်နှာမူရတို့ဟာညင်းကိုမြင်လိုက်ရတယ်ချက်ချင်းပဲချုံမြောက်ပြုံးရှင်သွားလေတယ် မင်္ဂလာပါဆရာမနက်ဖြန်ရုံးပိတ်ရမှာညင်းတို့အိမ်ဆုံးကျလာဖို့ဖိပြရစီဘာအတွက်များလဲညင်းရဲ့ဖိဖိအတွက်လေးနှစ်မြောက်ဆုံးသွားပါဆရာအင်းလာရမှာပေါ့ကောင်းပြီလေကိုလာခဲ့ပါမယ်ညင်းဆရာမေမေကိုပါညင်းဖိတ်ပါတယ်နော်မေမေကိုပါခေါ်လာမှာပေါ့ညင်းရဲ့စိတ်သာချဟုတ်ပြီလားဒါနဲ့ညင်းဒီနေ့စောစောပြန်ပါလားမနက်ဖြန်ကိစ္စကြောင့်လေရပါတယ်ဆရာညင်းတို့ကိုအိမ်နီးနားကျင်းတွေဝိုင်းက
ดาเช่นั่งกันจ้าตาเลยเนี่ยส่งบอกกิซ่าแบบเช่าบุบบ่เนาะแบบเช่าเบาเสียนี่ไล่มาบ่โอเคเจ้าจะเป็นยังตัวก็มอจีกับจอนี่เรนยังโอ้ตัวข้าศึกษาเงี้ยจีเนี่ยบีมาแต่ที่วันก้าจะกันเนี่ยน่าสนใจบีส่งเลยเข้ามาถ่ายชาไล่เดี๋ยวไปเรื่องยังยังเช่นเรื่องจ้าตาเลยเนี่ยไม่บอกเตะเช่นเนี่ยบีเนี่ยกูเสียดีกูช่วงอุ้มยาเลยเนี่ยกูรู้จ้าตาเองดูมีแค่เราไม่เท่าไหร่ กูอันนี้นามาท้ากันยานี่เป็นแม่ดีแท้ผู้บีรอดีเซ็คคนนี้รู้จริงนี่ละกูเต็มยาลบาจีนี่บีละกูบาลูยามเลยนี่ยังเสียเฮ้พงลานี่บาร์เอเมื่อจะเช้าเนี่ยอ๋อเอ๋ยี่แล้วบีไลเดอร์พงโอยูบีตู่เจ็บยังไรบาร์เอเดี๋ยวข้าว่าไปอัดเวลอนี่ร้านเนี่ยยี่ขอแต่งกูรอมาจ้ามีบาละ ตู่จีรบเชิดตาจะข้ามมาการอบ้าเนี่ยรอตู่เอาเจ้าเส้นซาลงนี่เลยลูกเทนี่มาด้าตู่จุดเรื่องกูเว้นจีนรอฮึเข้าไปแค่หาจีเอ๋นี่ไอ้ดิเอาเสียกูเกิดด้วยกูเลยบีละนี่สรุปมันนี่เลยรอสัตว์นายมาส่งมาโมกูตู่รู้กูหัวใจเป็นเช่นไรเดนี่เลยจะว่าตะขาเรศซาจาราบ่ตัวบุบเจ้ามันยังฮักเก็บภาษาตู่มากงบีดาเจ้าเลยซาพังกูเช่นไรบี เอาแท็กกูเสียงอะไรมามองยังสกันทรีเกิดด้วยกูปีกาอาปู่กูจะจ้าลากันเลยตัวเจ๊เป็นใช้ท่าเร่สุกูว่าปีรอเจนี่เลยบีปีเอ็นตัวตัวนี้เขาเก็บตัวเด็กกิสกูสวยกว่าทั้งสิ่งนี่ยาตัวเบี้ยมาลายยังจ้าลายไปเลยอาตันตัวนี้อาโมจูดี้ตัวมันจ้ามีลายปะขนาดเลวเสียเสียหนักใจชอบนี่เดี๋ยวเราเลยโจแค่จ้าไปกูยังไงเนี่ยมาแม่มาท้ามีละ แค่จ้าไปนี่เป็นสิบปีมาไม่เสียกระโดดบ้านเนาะตัวอัตตะกูอ้างบีนี่เนี่ยไรอะไรเลิกกูเข้าไปพอเลยที่ไรเดียวที่จะยังคงแต่งงานจบกันในสังคมตัวเลยนี่งานเราตุ้มยานางกูจีมันเนี่ยบาลีนักจ้างกูปงจ้าเสียเตช้าสิบปีสุดกูบ้าเตช้าจีกังเสียช้าอยู่เจ็บไปไรบาลีจะว่าไปเสียเจ้าจะว่าไงล่ะตัวจ้าจุเช่นตัวชาวลาจีมา ยิ่งเล็กเลยก็สกัดอะไรเช่นสิ่งกูมันเนี่ยที่เนี่ยอะไรจะทำไปที่ดูตามเช่นนี้เชี่ยวตัวเปลือยเราอย่างมาเลย Love and Accord cannot be hit อันเช่นเนี่ยช่างสู้จริงกูพงกูยังไม่ยาเลยอ่ะด้วยจ้าตัวที่เราจีไรมีจริงยิ่งอาจจะอันต่อเนี่ยมั่วจีเลยบ่าวตัวบ่าวจ้าเลยเสีย เฮ้ยบ้ามาเข้าบ้าเสียกูยังตีช้ามีเลยเนาะเสียมาจากขนาดไงตัวเด็ดเลยลูกนี่สิมาเกิดเรื่องอยู่เช็ดตัวอะไรยังขอเลยมาตีเจ้าเองตัวเด็ดอ่ะเอ้ามาเก้าเสียก้าวมาเองไอ้ลูกพี่ดูข้าพี่ไหนเนี่ยโชคดีที่คุณลาสุราเสียวันนี้วันนี้พี่จีวันไหนตัวตาห้าพี่อ่อยไหนเด้ก้าวเข้ามาไม่มองหน้าเราโมเนี่ยจอยสิเอตัวยาวไป เนี่ยกูอยู่ในวิถีโลละโอ้ไอ้เรื่องมันมาเข้ายาวเอาเทเลทเทียนเสียกูเนี่ยกูว่าเลยอัดเวลลงตัวเด็ดดากูกูว่าเงี้ยก็ได้ก็ยังกูสกุยเนี่ยด่าเนี่ยเพื่อเสียสุรุ่ยกูอันนี้เป็นยังไงมาเดียวแบบเช่นเมื่อเทียนฮาร์ซีวายเวอร์เลยอยู่บีกูมีทวีปไหนมาเว้ตัวสิชาตัวยาลีตัวเนี่ยกูเลยจีไรบารีเนี่ยน่าลีเลทายุ่ยจีเนียจ้า ตัวสกาวรีโอเซเว่นจานเนี่ยน่าท้องเนี่ยมันตีเนี่ยมาเลยแต่แกเลือกอยู่ในวิสัยน้ำมากูว่าอยู่ๆอยู่รอมาพี่เราเปล่าเขาเดมเขาแล้วเนี่ยเช่นจะว่าวิกูสกาวรีจะยังเอาหน้าดูเช่ากูมาเอาไหมผมมานั่งงานจ้าตาเรียนเนี่ยจะยังสวยเอาไหมล่ะเขาเดียวไปซาตาวจารีโจมาท้าใจมามิสเตอร์เชนเนลูเนอุกะยาวลารีตัวเนี่ยยังอาจจะดูท้ายไป จะวิ่งเล่นสนุกเสียสิมาสเตอร์เชงาตู้มีตัวมีเนี่ยไม่เล็บจะว่าเล็บจะไรโตยังจะน่าลีกาเยี่ยนดีกว่าเลยตัวเราจงเจนตัวเรียนยังไงกูไม่เนี่ยอินดูเรศเลยยังเลยเสียงกบุมากกูมันก็สั่งเรื่อยๆสาดเอาจ้ารอตัวยังยังเป็นไงกูสาดเอาจ้ารอจะคุยไปถึงกูเทปไปเลยรอเลยสาดอันนี้เชื่อมเนี่ยมาถ้าเราไม่ไปผสมรู้สาวมั้งล่ะเฮ้ยสาดเลยบ้าง ตัวที่อยู่ที่เทเบลีรอมาสเตอร์เชนเองเดินเอาก้าตู้ปงเซงก็ยังมีตัวเชื่อม
အပြန်နှုတ်ဆက်ကြစဉ်ဖိတ်စာမျောနေမယ်နော်လို့ပြောသွားတာကြောင့်ညီမညနာဗနာထားရမယ်တော့မသိတော့ဒုက္ခပါပဲဒီလိုသာတွဲမြင်နေရင်နောက်ကိုသူနဲ့အတူဘယ်ပွဲလမ်းတမင်တွေကိုတွားရတော့မှာလဲအိမ်ကိုတန်းပြန်လာမို့တလဲလုံးပါစကားမှမပြောဘဲညီလိုက်လာတယ်သူမကိုသူပါနောက်ဆက်မှမပေးပါစိတ်ဆိုးနေပြီလားညီရဲ့ဘယ်လိုတွေပြောတာကိုတော့ညီစိတ်ခုနေကိုနှုတ်က ဘလို့နင်းနဲ့တရားဝင်ဖွင့်ပြောရမှာလေဘလို့ဟဲဒါဖြင့်ညီမမင်းနဲ့တွေ့ရတော့မှာပေါ့လေညီဟာမမေကိုပါဖိတ်တာကိုမမေလိုက်ရမှာပေါ့ဒါဖြင့်မမေထွေးမတခါလဲတောင်းလိုက်မှာပါပဲအာမလုပ်ပါနဲ့မမေဟာခုမှလူကြီးတွေအများကြီးရှိနေမှာဗျရှိပေါ့ဘာဖြစ်လဲဒီလိုလှန်နေနေလို့မင်းအခုထိဒီပြိုကြီးဘွားကနေမကြွသေးတာဘောဖိုးနောင်ရဲ့တကယ်လေး ပြောစရာရှိတာမင်းများဖွင့်ပြလိုက်တာမဟုတ်ဘူးတော်ကြသူများနောက်ပါသွားမှမင်းပဲရင်ကွဲပက်လက်ဖြစ်ကြရင်မှာသူစိတ်ညစ်တဲ့ဈာကနေပြုံးဖြစ်ပါလိမ့်မင်းများတော့ဇွတ်ပါပဲငင်းကိုမြင်မြင်ချင်းအပိုင်းလိုချင်နေတာမှသူ့ထက်ပိုဆိုးနေပြီလေတနေ့တနေ့ငင်းယုံလာရဲ့လားဘာကြောင့်လဲဝှလာတလဲလို့တပ်ဖက်ဖက်မေးရွယ်မဆုံးတော့အခုလဲကြည့်မနေ့ပြန်ဆုံးကျေးဆိုတာကိုမေ့ထားပြီးသမီးတောင်းတဲ့ကိစ္
ตีมจารอบ่าวแม่แม่ใส่ชาแม่เนาะตาแม่แม่นิ้งโอ้ตึกจิดาตาตีบ่าเลยเลยจนเอาชิบโอเลยชาบ่าวแม่แม่เอ้แม่อภิเชษกับเพ่มาชิบเว้นเนี่ยลาลาชีดิตูก็ชีมอเย็นเนี่ยยีชูยังอปอดะกูน่ะอภิเชษจะลาเกลอเลยนี่นิ้งโอ้พึ่งจารอบ่าวแม่เลยสิกูอยู่ในเด็กกูจะเล่าที่สิลูกชานี่ละตะแกเรียนพึ่งจารอบ่าวแม่เนี่ยมา ปลุกเรียกเช็คกันมาเลยมาตีรบเอาเนี่ยโอ้กูเปลี่ยนเลยค่ะปลุกขันซ้ายยามเลยสุรากูกูเต็มที่เช่นลาวาบีกว่าบ้านเมื่อสุริเช่นเองกันเองปริดเดียร์จ้วยจิตคาเต็นเซปีเกล้าโร่สายดูมามาดรามองเย่ยันโนมีดีมาป้าสุริสิเวนซาเปย์เซเลนี่เอ้อไปง้าโอ้เต็นเซปีเกล้าเช่นปาริกเนี่ยยาวจะเข้ามาจะได้ไหมโอ้จะเล่นเต็นเซปีมาโม่จะได้ไหมกูเลยปริดเดียร์จีก้า สั่งให้อาเป็นจ้าวของคุณนะไปดำเนินอารมณ์ในการจะมาโยชน์นั้นจะว่าสิคุณนะ